نوره واقعا. دبی یو رول لگا لولا لوکه دبی یا کوسی پیا کوی پی با ما دی نیا دمیو کچ نیا دمیو چن نیا دمیو و بیا ပြည်သူမြန်မာနိုင်ငံကြီးဆိုတာမရှိနိုင်တော့ဘူးပေါ့ကဲသူတို့အဲ့လိုမြင်တာနော်ဟုတ်တယ်လေအဲ့လိုတွေးတာပေါ့အဲ့လိုတွေးတာနော်သူတို့ရဲ့စစ်တပ်ဆိုတဲ့အရာကြီးကနေပြီးတော့သူလည်းအကြီးအကဲဆိုတဲ့ခါကျအဲ့ဒီအကြီးအကဲဖြစ်တဲ့ဟာကြီးကနေပြီးတော့ထိန်းထားမှဖြစ်မှာဟုတ်ပါဘူးဒီလူတို့အသေးခံပြီးတော့ကိုထိန်းရမှာပဲဆိုတော့သူတို့စစ်သားတွေလည်းအများကြီးသေးတော့နေကြတယ်ဗျာဟုတ်တယ်ဒါပေမဲ့လည်းဆက်ထိန်းနေတာကဲဒါတကယ်ဆိုတော့ယူတာမဟုတ်ဘူးလားလို့ပြောဟုတ်တယ်ယူတာယူတာပါယူတာမှာမိုက်မိုက်ကန်းကန်းကိုဟုတ်တယ်ယူတာပဲတကယ်ကိုမိုက်မိုက်ကန်းကန်းယူတာလူအုံးနောက်ကိုနည်းနည်းလေးတောင်မှကိုမရှိတော့တဲ့အယူအဲ့ဒီကြီးကမြန်မာပြည်ကြီးကအရင်တုန်းကလို့အခြေအနေမျိုးဖြစ်လာနိုင်ွယ်မရှိဘူးပေါ့ဗျာအခုနေ့လေဟုတ်တယ်ဟုတ်တယ်နားဆောင်လိုက်ရဟုတ်ကဲ့လည်းဘလို့ဖြစ်မလဲတော့မသိဘူး။မင်းကြီးကစီစဉ်ကြတာကြည့်ကြတာ။မင်းကြီးကဘယ်လိုကိုယ်နာမည်ဘယ်လိုလဲ။မင်းကြီးကလူကြောက်နာမည်။မျိုးလား။မျိုးမျိုး။ဟုတ်မျိုးမျိုး။မျိုးကတော့ခရင်းမပြ။အဲ့ဒီမျိုးစစ်သမားဟုတ်။ဟုတ်ပါ။ပြည်စစ်သမားဆိုတော့စစ်တပ်ကပဲပါနေရတာလေ။ဟုတ်ပါဘူး။ဘလို့ပြောပြောမရဘူး။လား။ဟုတ်ပါ။တပီးတော်တို့ဒေါ်စန်းစုဒေါ်စန်းစုကြီးကသူရဲ့ဒီချင်းမီနဲ့ဟိုသွားတာပေါ့ဗျာတင်ပါတစ်ချက်မှသူမကြည့်ဘူးအဲကျုပ်စီလည်းရောက်နေတဲ့ကာလနဲ့ကျုံနေတဲ့ကြာမင်းမားနေတယ်လို့သူကမျိုးပြောတာပေါ့ဗျာတင်ပါမင်းမားနေတယ်လို့ပြောတာတစ်ချက်မှသူကမားတယ်လို့မြင်ဦးပြန်ဟောမှာဆံမဟုတ်ပါဘူးအဲအခုဝရစ်စွာတွေကပါတဲ့ဖက်ဒရယ်ဆိုတဲ့ဟာတွေကဒီတက်ပြီးခွဲသွားဖို့ပဲတဲ့အဲပြောတာပေါ့ဗျာတင်ပါအာမင်းလည်းဘာလည်းမသိပဲနဲ့ကွာလို့ကြော်ပြောတာပေါ့ဗျာတင်ပါပါသူကတော့ကျုပ်ရဲ့နောက်ကလိုက်ပြီးတော့ပဲနေတဲ့သူဖြစ်တဲ့အတွက်ညင်းတော့မညင်းပေါ့ဗျာတင်ပါပါတကယ်ကြတော့မင်းရှိရဲ့ရှင်မင်းကိုမင်းမသိဘူးလားငါတို့ရဲ့အမင်းတုံဝင်းတို့ပါမင်းတို့ဆိုတဲ့ရှင်မင်းလေးအဲ့ဒီသူတွေနဲ့ရှမ်းနေတဲ့အနေထားအဲ့ဒီသူတွေကချင်းတို့ရဲ့အနေထားအဲ့ဒီသူတွေရဲ့ဒီချင်းတောင်ကချင်းနေရဲ့အနေထားအရှိရာပဲမဟုတ်လားရှိကြပါလေအဲ့လိုကလည်းရှင်းနေရတဲ့ခါရပဒီဘရင်စီကိုလာပြီးဆက်ဆံနေကြတာပဲဟုတ်နော်ဟုတ်ပါဘူးအဲ့လိုပဲကရင်နေရလည်းလာဆက်ဆံနေပဲရှမ်းနေရလည်းလာဆက်ဆံနေတာပဲဟုတ်တော့လားနော်ဟုတ်ပါဘူးကဲရှမ်းနေရရှမ်းမအုတ်ချုပ်လားအုတ်ချုပ်နေပဲလို့နော်ဟုတ်ကဲ့ပါအဲ့ကချင်ကလည်းပဲကချင်ဒူဝါကြီးတွေကနေပြီးဒီကလာဒီနေမီးရငါအစ်စ်သွားနေတော့မယ်ဆိုတော့မင်းသားတယောက်ကပေါ့နော်မင်းသားတယောက်လိုပဲပြောကြပါလို့နော်လူတယောက်ပါနော်တင်ပါဒီနေမြည်ရဲ့ဒီနေမြည်ရဲ့အရှိပဲဘယ်သူပိုင်ကလေးဘယ်သူမှမပိုင်ဘူးအေးငါသိပ်ပြလိုက်ပြီတောင်ဘက်ကဘယ်သူပိုင်ကလေးဘယ်သူပိုင်နေနေရာကိုလွတ်ထားလိုက်ဘယ်သူပိုင်နေနေရာရဲ့ဒီဘက်ကနေရာကိုငါသိမ့်လိုက်ပြီဟုတ်တော့နော်တင်ပါဗျာအဲ့ဒီလိုနဲ့မြောက်တေရောအနောက်တေရောကဟာဒီလည်းပဲဘယ်သူပိုင်ထားတာရှိတယ်လို့ဆိုတော့ तू อ่ะအဲ့ဒီလူတွေပိုင်တယ်လို့ပဲအတိအမှတ်ပြုပါတယ်အဲ့ဒီတော့လူကလည်းမများတာဆိုတဲ့ခါကျတော့ဘူပိုင်နေလို့လည်းရှိမှာပါမဟုတ်တာဟုတ်တာပေါ့ဗျာအဲအဲ့လိုဆိုရကြအဲ့မြေကြီးတစ်ခုလုံးကိုသူအုပ်ဆုံးမယ်အင်းပါဟောအဲ့လိုလောက်ထားလိုက်တာဟုတ်တော့တကယ်လို့ညာအဲ့ဘယ်ပြည်နေတဲ့အဖြစ်ဖြစ်မိသားစုတူစုကဟာဆရာကြီးအဆရာနေမြေတဲ့ကျွန်တော်လာနေမယ်နော်ပေါ့အင်းပါအေးလာနေဒါစကားနားထောင်အင်းပါဒါရောနော်ဟုတ်တယ်ဗျာလူကနားထောင်လို့ရှိရင်နားထောင်နေနိုင်နားထောင်သမျှအထိနေပိုင်ခွင့်ရှိတယ်။အင်းပါ။အဲ့ဒီလိုနဲ့အာဒါကြီးတော့ခင်ဗျာမကြိုက်ဘူးဗျာ။ဘာများမကြိုက်တော့ခွာ။ဟုတ်တယ်ဗျာ။လူလှုပ်တာဗျာနော်။ဟုတ်တယ်ဗျာ။ကဲအဲ့ဒီလိုဆိုတဲ့အခါကျတော့အဲ့ဒီခုနဒူဝါကြီးရလည်းပဲဘယင်ကိုသူလည်းပဲဆရာလောက်ရတာပဲလေ။ဟုတ်တယ်ဗျာ။ဘောက်ဆိုသူတခုတည်းရှိရဆေတခြားနိုင်ငံကလာပြီးတော့စစ်တပ်ကြီးနဲ့လာပြီးတော့ခါတိုက်လိုက်လို့ရှိရင်သူရှုံးတော့မှာမဟုတ်လားရှုံးမှာပေါ့ဟောအဲ့လိုဖြစ်အောင်ရှမ်းမြလည်းအဲ့တိုင်းပဲလို့ဟုတ်ကဲ့အဲ့လိုရှမ်းမြအဲ့တိုင်းဆိုလို့ရှမ်းပြည်နယ်ရှမ်းပြည်ရအကြီးလို့ပြောဝင်တယ်လို့ပြည်နယ်ပေါင်းအဲ့တော့30ကျော်လောက်ရှိရလို့ထင်တယ်ဗျာနော်ဟုတ်တယ်ဗျ30ကျော်လောက်ရှိရဆိုတာဒီကတော့သူ့ရဲ့ပြည်နယ်ဥပဘောရဘောရရွာငန်းပြည်နယ်ဆိုကြတယ်နော်ညွန့်နေရွာငန်းမြို့နယ်ဆိုတာ
ยังงั้นอยู่เนี่ยบลาวจีรู้แหละเนาะเป็นครับเนี่ยแกเอสเลโอเวอร์ตะคาเรดะชาตะชาอยู่เนี่ยดิแหละตีๆลีดิเว้ยอ่ะเนาะถูกป่ะครับตีๆลีดิอยู่เว้ยตูนั้นดอเนี่ยตูนี่ล่ะเว้ยเนาะถูกๆครับตูมานั้นดอชื่อเลยโหดมาเนาะโอเคครับตีๆลีดิอยู่เว้ยตูนั้นดอเนี่ยตูนี่ล่ะเว้ยเนาะถูกๆครับตูมานั้นดอชื่อเลยโหดมาเนาะโอเคครับตีๆลีดิอยู่เว้ยตูนั้นดอเนี่ยตูนี่ล่ะเว้ยเนาะถูกๆครับตูมานั้นดอชื่อเลยโหดมาเนาะโ
ก็ซื้อมาเลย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 ซื้อมา
เออไอ้ดูเตียสิยามั้ยสวยขะเจ้าขอทุบเราบ่มาเตียนล่ะอืมไอ้ดูอภิเษกสิล่ะเลยอ่ะไม่ใช่สุไม่ใช่ล่ะเลยอ่ะเอาเลยล้อเลยล่ะบ่เนาะหอบบ่ครับเตซุซุรเตียแลดูก็สิยินน่ะเว้ยเนาะหอบเด้อครับอคนแลดูก็กောက်ตาเว้ยครับเนาะหอบเด้อครับแต่ภาษีย่องนาฤาษีบิ้วราฤาสุเช่นน่ะสิเนาะตู้เราอคนเราไปบ่เนาะครับแกเอซุหลุดตาเตซุซุรอคนแลดูกောက်เด้อโอชุบดอแลดูโอชุบเด้อ ဟုတ်လားအပြင်းပြင်းနဲ့သူရပြပေးတယ်သူကမှသူအပြင်းပေးတာနော်ဟုတ်တယ်ခင်ဗျာအဲ့လို့ဆိုတော့ဒါသူတိုင်းပြည်သူလုံနေတာလို့ဆိုတဲ့အဓိပ္ပာယ်မရဘူးလားဗျာရောက်တာပေါ့ဗျာအဲသူကနေပြီးတော့မလုပ်ရဘူးလို့ဆိုတာဆိုတော့မလုံနဲ့ပေါ့ဟုတ်တယ်သူကနေပြီးတော့လုံရတယ်လုံခွင့်ပြုတယ်ဆိုတာဆိုတော့လုံလို့ရတာပဲဒီနော်ဒီမှာကဲသူကဟောဒါဖြင့်ဘဝရှင်မြင်းကြီးအောက်မှာနေတာမဟုတ်ဘူးလ
Hold on. Okay. Why do you mean, yeah? Who didn't see an ad? I do me up. Okay. Who ever need our own hold out? I hear. Okay. Elizabeth Kajaro, why do you mean, yeah, one day? Oh, who? Okay. Well, we need our own fit. Oh, look. I could not be your head in time. Hey, Luda. You want to do me? I look now. Okay. Elizabeth, oh, look. Do you have to do a lot of ideas, Father? ใช่มั้ยลาไตได้ส่วนชิมินนี่ยกดอกเพียวตัวนี่ลาไตนี่เนี่ยกูอ้อมยาบ่เนาะโอเคๆเอ้อเดี๋ยวสิตักจีเนี่ยตั้วไล่ตาบ่เนาะโอเคๆเอ้อดีชิมินนี่ก็เลยประชาชิมินนี่เดียวกันนี่ลาไตไปซะแล้วสิตักจีเนี่ยใช่มั้ยลาไตก็ไม่รู้ลาจาเฮ้เอาดอกเพียวตัวนี่ลาเนี่ยเสร็จหอตรุให้ลาจาบ่ลาจามาบ่ครับดีมาสิเพียงแล้วตรุอ่ะกูเลยโอเคตรุสิเพียงแล้วเว้ยเดี๋ยวกูเลยโอเคๆเอ้อแล้วสิตักจีอ่ะตะแกกูเลยบ่
Yo no dia. Oh, elu ni si dah halu. Yo lebih jauh ya. Yang ni, yang ni. Macam ni baru. Kau ni apa gaya ni mula? ใช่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 ใช
ဘုရားကလာလို့တော့မဟုတ်လားဗျာဟုတ်ပါဘူးအဲ့ဒါလည်းဘာပြင်းလို့ရခဲ့လဲနော်ရဘူးဟုတ်တော့လားနော်အဘာပြင်းလို့မရဘူးဆိုတော့အဲ့ဒါကမှမှန်တာတကယ်ကိုဟုတ်တာဟုတ်လားသူနောင်ဝကိုသွားရမှာပေါ့ဟုတ်လားနောင်ဝကိုတိလို့လားဒီလိုကြည့်ရမှာပဲနဲ့သူနောက်ဘဝလာတာပေါ့ဟုတ်လားအဲ့နောက်ဘဝလာတာဘယ်တော့နဲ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 ့ကြည့်လို့လဲဆိုလဲဘာမှနဲ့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 ကြည့်ရမှာပေါ့ဆွတ်ဆွတ်ကြည့်တွေးကြည့်တာနော်ရှင်ဖေကအဲ့ဒါကြည့်ဟာပေါ့ဆွတ်ဆွတ်ဆိုတာဘာတော့ဘာဘောကိုမဟုတ်တဲ့ပေါ့ဆွတ်ဆွတ်ကြည့်ပါဗျာနော်ဟာလေးရပါဗျာဒီဘရိုင်းဘွဲ့နေစားတဲ့ခါဖြစ်တယ်ဖြစ်တယ်ဖြစ်ကြည့်ရမှာပါပဲဘာသူနော်ဟုတ်တယ်ဆရာကဲဘရိုင်းဘွဲ့စားလိုက်တဲ့ခါကျတော့ဟုတ်ရမြကြီးရခါတဲ့နေနေနေထားတာလေဆိုဟုတ်တယ်ဘယ်နဲ့မြကြီးရဘာလို့လိုက်ထားမှာတော့ဟာပြောလို့မရဘူးဟုတ်တယ်လိုက်ထားပါတယ်ဆိုနေမှာနဲ့ပြောလို့ဖြစ်တော့မှာပဲဟုတ်လားလေးကကုန်းတက်ရတယ်ဆက်ဟုတ်တယ်ပြန်ရပါပဲဒါလေဟုတ်တယ်နော်ဒုတိယဆုံးတက်ရတယ်ဟုတ်ဘူးရနော်ဟုတ်တယ်ဗျာတကယ်မြင်လာတယ်ဟုတ်တာမဟုတ်ဘူးတကယ်တော့အဲ့အချိန်ကို
ดีเสียเลยเตียเนี่ยแหละไม่ตื้อไหนเนาะพ่อเผียจริงๆอ่ะแหละไอ้ตัวเมียนี่ได้หาก็อะคงที่ไปเทนนี่ด้อเราเหรอเอาเดี๋ยวดูหน่อยมูอ่ะไม่รู้ว่าด้วยอ่ะอ้ายุด่าเราเผียเนาะเอ้าไอ้ยุด่าสระหาเนี่ยเนี่ยอยู่แล้วเตียจะมาตะคู่เดียวพอจริงเลยว่ะพอจริงเลยอ่ะพ่อเผียเอ้าบาเลยล่ะพี่น้องตื้อเนี่ยอดีตบ่เนาะใช่มั้ยใช่มั้ยตื้อเนี่ยอดีตเนี่ยนี่ขึ้นนี่สินะพี่น้องไม่ยากหอบป่ะเผียพอถ้าซิเนาะ ตุ๊ดเนี่ยอดีตอ่ะแพ้ย่าตาโดมไม่เหรอพี่น้องตุ๊ดกูเนี่ยจุดตุ๊ดตีอ่ะวะเนาะหอบป่ะพี่ตุ๊ดกูเนี่ยมาที่ตับอยู่ดีๆเฮาบ่ได้บ่ฮู้เลยอ่ะซ้าไล่โหลเวซ้าดิใช่มั้ยใช่มั้ยเวซ้าดิเสร็จตัวแล้วจุ๊ดโหหุยนอกว่าบ่ล่ะหุยนอกก็บ่เอามาโหลเบิ่งเบิ่งเบิ่งนี่โหล่เนาะหอบป่ะตะแกโหลเบิ่งซีเลยบ่เนาะใช่มั้ยเบิ่งนี่โหลตะคาย อยู่แล้วเว้ยสวัสดีครับใช่มั้ยน้ำมูซาเราอยู่แล้วเว้ยตะมาซาเราอยู่แล้วเว้ยสวัสดีครับทีนี้ก็คราวนี้อยู่ได้เลยเดี๋ยวเราผู้ชอบอยู่ตัวเลยเนาะผิดตาบ่เนี่ยอธิษฐานนี่คือดีตัวกูก็ดีตัวโหคุณน่ะเบิ่งเนี่ยอาศัยอ่ะบ่เนาะใช่มั้ยเอ้อนี่พี่รอเอ้าช่องมวยห่าโหอย่างเนาะใช่ๆคือนั้นเลือกถ่ายนี่แหละนายได้นี่เลียแล้วก็ห่อใต้เนี่ยคือไอ้อ่ะป่ะมาบ่ล่ะโอเคๆ เออนี่เนี่ยตาปู่เนี่ยอ่ะบัวเลยชะมาหมดล่ะชะตาหมดแล้วไอ้ตัวเนี่ยดีรู้ไอ้เนี่ยนี่รู้เลียนี่รู้ใครพ่อไล่เนี่ยตัวตุ้มมามีชื่อออกหมดล่ะโอเคๆกูมามีชื่อออกเสียพออดีตจ๋าแล้วเปียงกวนเนาะล่ะเปียงน่ะบ่เปียใครยกพี่ซีเนี่ยเปียงเสียอ้นเนาะเลยเปียงเนาะล่ะบ่เนาะเปียงเนี่ยขาจ๋าแล้วหางานนี้ลุงไม่กล้าหาได้ชั้นน่ะเลยหรือว่าเปียกวนเนาะล่ะ ไอ้หลวยเนี่ยตะเกเรอจุดุผิดเนี่ยตะเกเรได้สินเนาะกูโกตึกษาน่ะมาท่าวุ่นเย็นบ่เว้ยดีมากวุ่นเย็นเนี่ยหนีเอาไม่หนีอ่ะมาเว้ยบ่เนาะหนีอ่ะมาเว้ยไอ้กูโกบ่ได้น่ะท่าราใต้ญาลวนลาบีรู้สินเนาะหอบ่เนาะแหมไอ้นี่ตัวเราเนี่ยตลอดกูโกตะโกก็สั่นดับแล้วกันเนี่ยมันไม่แน่แต่ตุ๊กแกขึ้นมาเว้ยหอบป่ะเลย กูว่าดีน้ำไม่ใช่หรือเปล่าบ่ดอกดอกเอ้ยเฮ้ยเนาะเออเนาะตะเกเรอตะเกเรก็อะคุณนี่ပြောကြည့်တော့မလားသူဒီနေ့ရှိတယ်ရှိတယ်ရှိတယ်အမလီသူ့ကိုအပြစ်တီးပြီးခုံးနေတင်းနေပါဘုန်းကြီးကိုအပြစ်တင်လို့မရလို့သာသူအဲ့လိုပြမပြောမှာတော့ဟုတ်တကယ်ဆိုတဲ့အခါကျတော့သူဘယ်သူနဲ့နေရပြည်လဲနေတယ်လဲဟုတ်တယ်အမေရမှာပဲเนาะဟုတ်တော့မလားဟုတ်တယ်ကဲသူတမီးနဲ့နေချင်တယ်တူอ่ะ ใช่มั้ยตู้ตมี้เนี่ยหนีขึ้นน่ะตัวใช่มั้ยตู้ตมี้เนี่ยหนีอยู่ปีเลยล่ะใช่มั้ยเออบ่ตู้ตาเนี่ยแล้วแกว่าเมย์ตมี้เนี่ยไม่แต่อู้สวยเนาะไอ้แม่หนีบาใช่มั้ยเออกระเทียมสุเลยก้องๆกูลุกไปทําแม่โอเคๆเออดูเวลาคราวนี้อีออดอลเวลาคราวนี้แอร์กูลาแล้วลุกไปทําแม่โอเคๆเยอะว่ะแกเออแอร์กูลาแล้วสิอ่ะรอมาเนี่ยกระเทียมแล้วสิอ่ะรอมาเนี่ยหุบล่ะเนาะใช่มั้ยแกบ้าขับผิดล่ะโอเคเนาะ ตะคมิกุแม่บ่เนาะมันไม่แต่อย่างนี้ชื่อมาเนี่ยมีบ่าลุเตะตัวกูอ่ะตู้บอกเด้เนาะใช่มั้ยอืมชินแล้วบ่ามันเลยเลิกอ่ะแล้วบ่เคยแน่บ่เนาะถูกป่ะถ้าลีอีปิเสร็จเนี่ยหุล่ะติดตัวเลยไปบ่เนี่ยหุล่ะเนาะบ่ามันเลยเลิกอ่ะแล้วบ่เคยแต่ถ้าตู้อึดเต็มอยู่หรอตู้ตีได้บ่ล่ะตีอ่ะบ่เนี่ยเอ้ยหลุมนี้หลุผิดแต่ผิดแต่ถ้าเปล่าสิเนาะ ยูราดิหมูล่ะเนี่ยเนาะหอบป่ะเนี่ยเออไอ้ยูราดิหาตะเกอกูเว้ยตีอ่ะบ่เนาะหอบแต่เพียงกูเว้ยตีอ่ะสากูอ่ะบ่รู้ผิดตาหรอกรู้สึกเลยเสียไอ้ตัวเปล่าไล่ได้หากูจ้าได้หาเอ้ยเนี่ยสับอยู่นี่กะล่ะตัวนี่พี่รออํานาญกันไอ้อัจฉะละกูดูมันตัดตัดหูเลยมันตัดตัดหูมันตัดตัดได้คาจากูน่ะลีเอี้ยลาเลยใช่มั้ย ลีลาได้สิจุดะชุบญาลีเนี่ยชุบท่าล่ะกาเวท่าล่ะบ่เลยใช่มั้ยเอลูมกาเวเว้เนี่ยดีใจได้มั้ยตุลาราได้มั้ยก็คันได้เสร็จตุเอี้ยกูปัดตาล่ะปัดตาบ่เสียตะเกลือชุบญาลีเนี่ยลุกท่าไปสิเนาะตุเอี้ยล่ะตุชุบญาอหลวยอะเปิ่มแม่กะนี่เว้คัดๆตามมาบ่เนาะหอบป่ะเนี่ยแกเอลูมีโหลบ่ฮู้ดอกได้ขาจ้ะรอพอตุแท้โหเอี้ยเว้นเหรอเปียมาเอี้ยเว้นในขาจ้ะรอ ปกติได้ไม่ชื่อหรอกเสียตู้หนอกไล่ได้ด้วยหุบเด้เพียโอ้ตู้กูบ่มาฮ้อไอ้มันฮ้อแล้วมันจำมาหาดิตะคอยอกล่ะเสียดิช่องซั่วแล้วผิดล่ะเนาะหุบเด้ยอกล่ะล่ะหุบเด้เพียคือไอ้ใดแม้คุณน่ะผิดกะบ่เนาะหุบเด้เพียแกตู้เนี่ยกมิกมักกะตู้เปล่าจินน่ะเปล่าว่าสิ
ဟုတ်တယ်မဟုတ်ဘူးလားလို့မေးရဟုတ်ပါတယ်မဟုတ်တော့ဟုတ်လားဟုတ်တယ်ဘာလို့ဆိုတော့သူရဒီဒီမိမရဲ့မအေးတော့ဘာဟောလဲအလုပ်တွေလုပ်နေရတယ်တင်ပါဟောပကံနေပါသေးနေရမယ်ဥပ္ပခွက်တွေသေးနေရမယ်ဟုတ်တော့မှာနော်သူရရှိရလဲလဲနေရလဲနေရမယ်သူကတော့ပကံမရှိကြမှာမဟုတ်ဘူးဟုတ်တယ်ပြအခဏလားဟုတ်တော့မှာနော် ဟုတ်ရတယ်ဒီလိုကြီးလည်းလဲကြမှာမဟုတ်ဘူးဟုတ်တယ်အပြည့်လည်းကောင်းစားကြရင်ကြီးနဲ့ကောင်းစားတဲ့ခါလဲဟုတ်ပြီအလေးပြီးနေနေမှာပေါ့ပြတိပါဟိုအဲ့လိုဆိုတော့ဘယ်ကြီးနေမှာငါတောင်မကြည့်နိုင်တာနော်ဟုတ်ပါဗျာတင်ရတယ်ငါတောင်မကြည့်နိုင်ဘူးလို့ဆိုတဲ့ခါကျတော့ဟောလေရအေးရင်အေးနေမယ်ဟုတ်ပါဗျာအပူရင်လည်းပူနေမယ်ဟုတ်ပါဗျာပူကပူရင်လည်းပဲ ปูราแลดีปูราออจุดตัวนี่อกาก็เลิกถ่ามาบ่เนาะเอ๊ะแลเอ๊ะห่าก็เลยจุดตัวนี่อกาก็เลิกถ่ามาบ่เนาะถูกป่ะครับเลิกถ่าอยู่ตัวนี้แกโหตัวมะน้อมเสร็จกูเลยกูไม่รู้กูมะน้อมเสร็จต่อจุดตัวแลใส่ก็เลยไม่เป็ดกูบ่เนาะถูกป่ะครับกูเลยไปตู้เนี่ยกระนี้กระเมก็เลิกขึ้นน่ะเลิกนี่ว่ะเออตู้เลิกขึ้นน่ะเลิกนี่ว่ะเฮาล่ะแต่ถ้าเอาเนาะเตียวเนี่ยเตียวอ่ะเราเพียงบ่ว่าสิอบอซีเนี่ยแลบ่เปล่าเนี่ย ခါရအောက်ကြီးနဲ့လည်းအတင်းဝင်ပြီးတော့လည်းပဲမလုံနေနဲ့ဟုတ်လားနော်ရမြတ်တာကိုနေရမှာမဟုတ်လားမှန်ပါဗျာကဲအဲ့လိုမြတ်တာကိုမနေတာဘူးလို့ခဲ့မိနာကြတော့ဟောသူမျိုးမြင်တာမြင်တာပေါ့ဗျာဘာလို့ဆိုတော့သူရောဂါကတ်တိုင်းကွာသူဟုတ်တယ်ဟုတ်တယ်ဒီတော့တကယ်တော့ကျွတ်တော့ခမက်ကပကံစီနေတယ်သူကလည်းတပြည့်စီလေးလေးလို့ပြုလို့နေရင်လည်းကိုယ်ကလည်းကျင်းတော့မှာပေါ့ဗျာဟုတ်တာပေါ
တပည့်တော်ရောက်ခရဲနဲ့ပြောထားတာခဏလေး तू ကလည်းတိုက်မလို့မိရချမ်းရှိလို့လို့လေစစ်ခရာမိရချမ်းရှိလို့မဟုတ်လေ तू ကဘူးလားဟုတ်လားဟုတ်ပါဗျာဟုတ်တယ်တကယ်ပဲဗျာတော့အတိအများမှားနေပြီလို့ဆိုရင်တော့ကြီးရတယ်ကိုကတော့မှန်တယ်ပေါ့ဗျာတော့ကြီးမှားပါဗျာကိုလုတ်တာကတော့မှန်တယ်ကိုပြောတာလည်းမှန်တယ်ကိုနေတာလည်းမှန်တယ်နဲ့ကိုအဲ့လိုပဲယူဆကြတာပေါ့ဗျာအဲကျန်တဲ့လူတွေနဲ့ညှိလိုက်တဲ့ခါကျတော့သူကတယောက်တည်းဖြစ်နေပြီဆိုတော့ဒါသူယူတာပဲဗျာတော့ယူဆိုတဲ့သူဟာသူပြောချင်တာကိုပြောတာပဲမဟုတ်လားဟုတ်ပါဘူးသူပြောချင်တာကိုပြောသူလို့ချင်တာကိုလုပ်သူမြင်နေတဲ့ဟာကိုမြင်အဲအဲ့လိုမျိုးကိုဒါယူရတာပဲမဟုတ်လားအဲအဲ့သူနဲ့ဘသူနဲ့မှညီညွတ်မျှတနေတယ်လို့ဆိုတာမရှိဘူးလေဟုတ်တယ်ဗျအဲ့ဒါကိုယူရတာပဲဗျာတော့သူတို့လူတွေလည်းတကယ်အဲ့တော်ပဲဗျာတော့ဟုတ်ပါတယ်ညီညွတ်မြတ်တပြီးတော့ကိုဖျောက်မနေနိုင်ကြတာဟာဟုတ်တော့ရှင်းပါဟုတ်ပြီတကယ်တော့တရားတည်းတရားရယ်ပို့ပြီးတော့အမတ်မသိမြတ်တဲ့အရာဖြစ်ပြီးဒီကလာမငြင်းချမ်းတာပဲနော်ဟုတ်ပါတယ်ခင်ဗျအဝင်းမာကတော့ခုဘယ်လိုပြောလို့ဆိုတော့ကိုမျိုးညုံးနဲ့ခင်ဗျားတဲ့ခုချုပ်မှနောင်ရှင်းမှာတဲ့မတော်လို့မြင်တော့ဘူးလို့မှတ်တယ်လို့ဟုတ်တယ်လို့မှတ်ပြီးဆိုတော့လုတ်ကိုလုတ်နိုင်တဲ့အနေထားလေးရှိတယ်ဆိုလုတ်ကိုလုတ်မှာပဲဟုတ်ပါရဲ့တော့အားလုတ်တာဒီကအဲ့ဒါတော့အဲ့ဒါကိုယ်တိုင်ကိုကလူတွေပြစ်ကြည့်ကြောက်မယ်ဗျာနော်အဲ့လေခွာကြတာပဲအဲ့ဒါလေဖုံးဖုံးကလည်းအဲ့ဒီဝင်းကျင်ကအဲ့ဒီဝင်းကျင်ကလူတွေကလည်းဟိုဇာနေဝင်းကုန်လေအာဟုတ်တယ်ဗောဘယ်ကကူရည်ပေါ့ကူကုန်တာဗောဒီခိမ့်မိတ်တော်ကူတာဟုတ်တယ်ဗောသူအဲ့လိုမျိုးလို့လုံးလို့ကိုကုန်တာမှမဟုတ်ပဲအဲ့လိုလုပ်တဲ့အတွက်ကိုတောင်ကုန်ကြီးကုန်ကြီးရှိသေးတယ်ပြောပါတော့နော်ကိုရသေးတယ်ဆိုပြောပါပါအဲ့ဒါတည်းတော့တိုင်ပင်ပါလေဆရာတပည့်တော်တို့အန်တီတဲ့ဒီမတဲ့သူတို့ဖိတ်တဲ့မြသူတို့အလူလုပ်တဲ့မြဒီမဖြတ်လိုက်တော့မယ်တဲ့အခုမျိုးညိုးကအဲ့ဒီကမမကလည်းရှိတယ်ဟိုကလည်းရှိတယ်နီနီကလည်းရှိတယ်ဖုံးဖုံးကမနေ့ကြီးဖုံးဆက်လိုက်တာလေဟုတ်ကဲ့ဖုံးဖုံးကနေကောင်းချောင်းကိုဖုံးဆက်တာဖုံးဆက်တော့ခါကြတော့မျိုးညွတ်ကလည်းဖုံးဖုံးဆိုတော့ရိုးသေးသေးပေါ့ပါတင်ပါဗျာတင်ပါဗျာဖုံးဖုံးကနေကောင်းကြောင်ရတော့ဖုံးဖုံးနေကောင်းပြီဆိုတဲ့အကြောင်းလေးကိုလှမ်းကြတာဟုတ်တယ်နည်းနည်းလေးပါတစ်ခေါက်ပေါင်းလေးပြောအဲ့ဒါကိုမမဖုံးဖုံးကိုဟိုဟာမြင်လာတဲ့ဟိုမျိုးညွတ်ကတော့တဲ့အညွတ်ကတော့တဲ့အဲ့ဒီဘက်ကိုဇံဝင်သွားပြီတဲ့အဲ့သူရှိခိုးနေရတယ်ပြီးတော့ရှိခိုးတဲ့အဖြစ်ရောသူအတိပဲလို့ပြောသွားလို့လဲဆိုတာသူစဉ်းစားကြရမှာပေါ့လို့ဟုတ်တယ်လားနော်သူစီဒီယံနဲ့ကလေးမလေးရတော့ရနည်းနည်းစဉ်းမြင်မှုရပါ
น้าเลยผมเนี่ยว่ะน้าเลยผมเนาะย่าเลยถ้าไม่แม่ดีพุ่งๆนี่เย่ออกมานี่ย่าล่ะสรุปตัวพุ่งๆเนี่ยผู้สู้ผู้พุ่งๆนี่แม่สมัยเลยบ่เนาะทุกข์ว่าเนี่ยตัวเอาหลอกที่บ่อ้อซ่าอ่ะกินเพียอ่ะขึ้นมาเว้ยเออๆเอาล่ะขึ้นมาเว้ยบ่พี่โหลเลยลูกสรุปขึ้นเป็ดไปด่าหนูเนาะพ่อหมอฮะอยากกูเย่ด่าหนูโหลำบอกตัวพี่ ตัวนี้แหละตะกะตะกะตะชิวะเฮาเนี่ยเปียวๆอะล่ะแล้วตัวโมยไปปาราพ่อตัวนี้ไปหาพ่อแล้วจะพูดเพียงโซล่ะโมยไปมาเพชรอ่ะโหดๆๆไอ้ล้วยบอกอย่าอวยงาญาติมีชื่อไอ้หมู่บ่เว้นมาดูเพชรอ่ะเจ๋ยไปบ่โหดๆโมยไปชาเลยโมยๆมาไปมาเราเว้นมาไอ้ล้วยบอกอย่ามาเพียงไม่บอกอ๋อโหดล้วยบอกอย่ามาโอ้ด่าไอ้อันตี้เด้จะมารู้ไปท่าละว่าญาติมีนี่เนี่ยตั้งสกาลิกาทับไป เขาเจ๋อเลยเออเจ๋อเลยพี่งาเสร็จก็เลยหลบชิมลาตองพี่ชื่ออะไรป่ะพี่ชื่อเลยนี่นี่แหละอาชีพพี่อะไรดิจังว่าเราดีชื่อเลยพี่เจ๋อเลยก็เองนี่ว่ะอ๋อแล้วสะเปจีจี้อ่ะก็สะเปจีจี้ก็แน่นอนมาเองว่ะโอเคสะเปจีจี้อ๋อพี่เข้มไลค์อ่ะทีนี้เลยหลบไม่ได้เอาอินาเยช่วงกลางกงลบทาละอะไรเนี่ยอินาเนี่ยในลงนี่ในลงนี่เจ๊ทาเอทาพี่แล้วก็จะต้องอยู่เนี่ยเต็มเนี่ยแหละช่างอ่ะพัดได้อ่ะก็คงเจี้ยนทา ตัวเองเนี่ยลูลูเลี้ยงไม่ชิบบ่เนี่ยอันนี้ตัวนี้บอกมึงเนี่ยตัวเปลี่ยวไปสิเอกาบ้างว่าต้องเรื่องอะไรต้องเรื่องอะไรเสียสุดเลยเอกาขวดนู้นอันนี้ละมันผมงั้นเราไม่อยากสู้แต่ละตัวนี้ตัวนี้ย่าละบ่ไม่เอาเจ้าไม่เจ้าเลยสบายดีจีบอกเสียไม่ได้แน่เลยดีจีบอกสบายกว่าน่าห้องอะไรต้องเรื่องอะไรแต่ส่งเราเพียงเราไม่ได้เพียงสบายดีจีบสอบเลยอะไรอ่ะเดี๋ยวเอวุ้นยาเลยเจ้ อีกนั่นส่วนยาชีอะไรไอ้บ่ไอ้เอวุ้นยูมีอยู่ตามมาหรอว่าสารตัวเสด็จมาเนาะตัวเสด็จมาแต่ว่ายี่เจี้ยนแน่เว้ยสองท่าใครข้างอ่ะถ้าตัวว่าสามวันนี้ก็นัดเด็ดเพี้ยนนะตัวตัวพงศ์นี่เอ้ยพงศ์มองเล่นบีบีตัวบอกกูว่าขาดตัวเป็นเนี่ยมันสุดตัวเราเชียนพี่อะไรคนนี้อะไรอะไรที่จะผสมเจ้าพงศ์เดียว มาเช่าเดียวคนนี้บุ๋มไม้ลูกบุ๋มเดียวตัวเราตัวเล่นไม่ต่อทุกปีเชียวสารทุกปีเชียวเนี่ยทุกปีบ้านนั่นแหละทุกปีเชียวอ่ะเหตุผลเหตุอันนี้ยิ่งพิลัยลูกชิดท้องอะไรเขาเหตุผลเชียวบ้านนั่นเดียวอะไรบ่เนาะใช่ไหมเอ้ยเหตุผลเชียวบ้านนั่นเดียวเหตุผลเชียวกันเนี่ยเดียวยิ่งพิลัยหาดีพอลูกถ้าเดียวแล้วเนาะใช่ไหมเออเอลูกสบายใจสุดยอดสุดสบายเลย เออเพียวยาเห็นเช็ดเด็ดสวรรค์เนาะใช่ไหมเพียวยาเห็นเช็ดเด็ดสวรรค์เพียวยาดูยีดูฮอดอลันนุ่มยีดูฮอดอลันเนาะสบายเราเนาะสบายเราเนาะปีดูเออเราจีดูยีไรเราเพียวยาเห็นเช็ดต่างหากเราเนาะเราเว้ยเบี้ยนี่เราเพียวยาคู่ไทยเนาะเราเพียวยาเห็นเราตัวดูพิมพ์เราพิมพ์เราเนาะไอ้ตัวดูพิมพ์ไรเนี่ยถ้าตัวดีน่ามาเชียร์เราไม่เอาเนาะ โอ้เป็นอะไรมาชีเรียนเนี่ยเราถ้าเช็ดเนี่ยเรียนเช็ดเจ็ดหาเรียนที่ว่าที่เรียนที่ยาวที่เรียนที่อันนี้ว่าเรียนเราต้องเรียนเราเรียนเราอยากเรียนเนาะแล้วเราเรียนอะไรเดี๋ยวทุกคนเดี๋ยวทุกคนยืนยืนอยากเข้าบ้านเราเนาะเข้าบ้านเนาะเข้าไปมาลุ้นเลยเว้ยตัวเด็กอะไรอ๋อเห็นเด็กคู่ชีวิตอย่างเด็กเสียทั้งบ้านลุ้นชีวิตฮาลุ้นทั้งบ้านลุ้นชีวิตตัวเด็กอะไร เอลูเอเบนอาจารย์จะมาแค่นี้เลยซาแค่เดลิเวียร์เดลิเวียร์ซาดิโอข้าจุดดีเวียร์อะไรบ้างล่ะเวียร์เวียร์วิมาจุดดีซาอุเลว่าเทท่าแต่ที่จะได้ข้าจะดูเลยบอกตลาดนั้นแล้วเนี่ยมีวิวอยู่แล้วซาเทือกแต่ซาเลยเว้ยเห็นวิวอย่างเดียวอยู่อย่างเลยคนละเห็นวิวอย่างเดียวอยู่อย่างเลยเอลูเวียร์ที่อะไรเว้ยเห็นวิวอย่างเดียวอยู่อย่างเลยซีซัวเลยรวยมากเลยเนาะโอ้โหเนี่ยตัวเราหน้าในวิวสีเพื่อนเราหน้าตัวขาเลย ที่ลีเดียดีดีลีเดียเนาะใช่ไหมใช่ดีจังเลยลูกสีพี่อ๋อลูกจับมาเลยลูกสาวเนี่ยตัวจริงใจอีกว่าเนาะตัวจริงใจปุ๊บตัวแต่ยาที่เขาเป็นลูกวีที่นั่นนี่โหสีพี่อ๋อลูกเลยลูกไหนมาเลยลูกสาวเนี่ยตัวจริงตัวไหนเจ๊ตัวจริงใจอีกว่าเนาะตัวจริงใจปุ๊บตัวจริงใจพี่มาลูกเลยว่าโหนั่นนี่ว่าเลยมีอะไรใส่มีอะไรใส่ไปรู้อะไรอยู่ที่ใครนั่นนี่ยาวลูกจะสีดีเจ๊สีเจ๊บียาวยาวเนาะ แกคู่ยี่เจ้าแม่ลูเล็กเทียวได้ขนาดนั้นแต่ลูเราเห็นปีนี้เดี๋ยวมาชีรินเนี่ยลิเทไรดอมเองสิว่าตัวเทไรได้ขนาดยากับเจ้าหน้าของเราเจ้าหน้าของเราเนี่ยโอ้
ที่ว่าบาลุสีมันใส่ของไหนแต่ถ้าเกิดดูไอ้นี่ว่าเห็นไหมสีเล็กอะไรแต่เป็นรถคันสีเล็กเน้นๆเลยเนี่ยต้นเนี่ยแทบตายหมดแล้วแทบตายหมดเลยไอ้รถตาเชียวยาเห็นเชียวยาเห็นยิ้มอยู่อย่างเดียวสีอะไรยิ้มอยู่หรอถ้าอะไรยิ้มอยู่หรอเนาะแต่ถ้าไอ้อะไรอยู่เบี้ยวล่ะจู่ไปเจอเบี้ยวยิ้มเสร็จแล้วดูเลยอันนี้ว่าตุ้ยยิ้มอยู่ยังหาดีชีลงหมดเลยใช่ไหม ที่ยืมยืมยาหาดีดีกว่าบ้าหาลูกหาลูกออกมาเลยหาดีออกมาแล้วเนาะใช่ไหมที่เราเยี่ยนยืนในซาดิจาร์ซาดิจาร์เว้ยการที่ดีได้ดาวหัวเนาะใช่ไหมใช่ไหมเปล่าเปล่าเสนอมีโอ้พาลามิโอเนี่ยเว้ยดีเนี่ยนะเนาะใช่ไหมเนี่ยดีเนี่ยเราบอกแล้วนะว่าดีเนี่ยเรางานแล้วนะว่าดีเนี่ยสีแล้วมาบาร์เราใส่แล้วมันสวยกว่าเอาดูมาเนาะใช่แล้วมันชูกว่าเนี่ย ใช่เนาะเลยชูแล้วชูว่าเนาะแต่ไอ้เรื่องลู่เรื่องลู่ดีวิ่งอะโอเคไอ้ลู่เรื่องดีวิ่งเอาเขาจะมีเบี้ยวแบบเสียเนาะชุดตาบาลุตาบาลุตาบาลุเขาเยอะมากเลยเยอะมากเลยคุณเลยไอ้เรื่องเฮดูวิ่งเอาอาราบนาไปเฮดูเอ่อเฮ้ยชาวบ้านเนาะแล้วว่าเฮ้ยชาวเบลูเจดูอยู่เลยตัวเฮ้ยชาวเบลูเจดูอยู่เลย เอ้ยอะไรอะไรอันนี้พี่รอตุ้ยยิ้มอยู่เลยใช่ยิ้มอยู่อันยูกันโอ้พี่เชื่อบ้านน่ารู้ขอรับว่าเนาะเชื่อบ้านน่ะเออเฮ้ยพี่ลาลาบัวพี่เชื่อบ้านน่ารู้ขอรับว่าเนาะเออเฮ้ยพี่วัวยันเดียร์ยิ้มอยู่เลยหายใจสาหร่ายยิ้มสีก็บีเรือบีเรือเอออะไรบีเรือเอออะไรเนาะเอออะไรอะไรวายวงพี่ก็ละ แต่ผู้บีมาดาวุลุสเลยเห็นทุกข์สาวผู้เชี่ยวหัวละเชี่ยวหัวเนี่ยโอ้เอ้ยนี่อยู่เบี้ยวตาสัวถ้าจิตตาบาทุลุเลยถ้าจิตตาเรตัวเพราะว่าเชี่ยวหัวลุเลยพอเนาะใช่ไหมพอถามเลยอย่าถ้าไม่ไม่ผู้มองเห็นตัวเด็กไก่ท่าอดีตประธานไหมประธานอยู่ประธานไม่ดีลุเลยไก่ชอบแล้วโอ้โหผู้มองประธานประธานแม่ตัวประธานต้องเล่นงานเลยชอบแล้วเบี้ยวตัวประธานไม่ดีใจมีลุ โอเคโอเคแต่นี่บ้านต้องใช้มันแล้วมันดีอยู่อย่างนี้ดีอ่ะดีเนี่ยดีอ่ะในเย็นโอเคที่ก็อะไรแบบนี้ท่านเลยที่ก็เราบ้านเลยแต่กับท่านไม่ชิวบ่ไม่ชิวบ่ชิวชิวที่ก็ได้เราคงเยอะเลยดีอ่ะปฏิปทาสู่คนที่เราไม่ได้เยอะเนาะคงว่าเยอะจัดเลย ก็ถ้าเป็นมาว่าตัวมันดุอยู่แบบนี้เนาะโอ้โหโอ้เสียเราพ่อผมบอกเนี่ยพี่อาโฮเนี่ยเทมาเลยแต่ดุอยู่แหละมาป่าวูเลยอ่าบริษัทมันบอกอย่างฮัลโหลข้ามูข้ามูปัสสาวะบริษัทมันบอกบริษัทมันบอกมีสิ่งอื่นก็ป่าวบอกแต่มันดูว่าเจ้าหนูน่าเลยนะเจ้าหนูดีปัญหาบีดมาหรอบีดมาบอกอย่างแต่เมื่อไรบีดมาเลยมาปัญหาเท่าไหร่ ก็บริษัทมันบางกูเพี้ยเด็ดยาหรือเปล่าหนาเลยเราเนี่ยเขาเจอเขาเพี้ยเดียวเลยเขาเจอบริษัทดูบางกาเลยเว้ยเรื่องเนี่ยขนาดที่หูเนี่ยเนาะไอ้ขนาดที่เราเลยก็จะดิขนาดที่เราไปเรื่องว่าไปลุซาลาราเสียหนึ่งเนี่ยขนาดเราบุตรเราไล่ก็เลยไอ้ก็เลยเขาจะว่าอีบาร์ฮัลโหลหูบาร์ฮัลโหลหูเลยบ้าบ้าหมดอะไรอยู่ยาวตัวอ่อนแต่ตัวเล็กกว่าหมดละบ้าบ้าหมดหูเลยสูงเสียงนั่นหรอ ที่บ้านเนี่ยที่พ่อมาดันในบ้านเลยเนาะไอ้พ่อมาหูสุดในบ้านพาเราไม่รู้เชื่อยูดูอันนี้ส่งเสียเด่นในบ้านไม่รู้เขาดูหรือเปล่าเนาะแต่อันนี้ส่งเสียเด่นในบ้านสุดเชื่อไอ้ในบ้านเปล่าหูรู้เลยเปล่าจีรุญญาหลุดเลยใช่ไหมอาบ้านจีรุญญาเอาละพ่อมาจีรุญญาหูสุดเชื่อในบ้านนั่งบารมันทุกข์ทั้งหมด นี่บ้านสระชั้นอะไรมาอเมียสมชั้นอะไรเด็กอเมียสมชั้นอะไรตัวเบลูชั้นอะไรเลยใช่ไหมเบี้ยวมาวะเนาะพ่อไม่ชีราเบลูเลยอเมียสมชั้นอะไรเช่นอะไรพ่อไม่ชีในบุรุษสมาร์โอไอ้ในบ้านโอตีเรดูดาวมันชีโร่เข้าใจไหมตีเรดูดาวมันจะเป็นชั้นอะไรสระชั้นอะไรโอตีเรดูชีมาชั้นอะไรว่าเพี้ยมาวะเข้าใจไหมไอ้ชั้นอะไรโอตีเรดูเลยชีเลยชั้นอะไรมาเลย ไอ้ดาวพี่เดลุสเลยหาว่าไอ้ดาวมันในบ้านบอกอย่างเนาะใช่ไหมพี่เดลุสเราตู้แทบบูบิโดชันตาเลยหาไม่ใช่หรอใช่ไหมไอ้ลูกเอ็ดขาดไปลูกว่าเรียนลูกว่าคำลูกยี่โมกูมันรู้เลย
ใช่ชาดาไม่ใช่วะเปล่าใช่ไหมแต่เราเด็กพี่เด็กชาดาเราเบียร์เราหมดเลยนะปรมาณุขันธ์ละครับปรมาณุขันธ์เด็กเบียร์เนาะใช่ไหมเด็กสัตว์ที่ชงชิดาเราเบียร์เราเบียร์เนาะใช่ไหมเอ้ปรมาณุขันธ์ไอ้ตุขะเรามาเราเทคเลยบ่ไอ้ตุขะบาร์เราไม่เหรอเนาะใช่ไหมจุดดูดีดีมาจีเลยบ่าใช่ไหมจุดดูดีดีมาจีเลยบ่าจุดดูเนี่ยเสียใจเลยลุยเนี่ย โอ้สุรุษาดาวเนี่ยพี่ดำหมดละพี่จำมาเนี่ยข้ากูก็ต้องสิเลยมีพี่จ๋าเนาะพี่จำมาเนี่ยมีพี่จ๋าเลยสิถ้าเรียกถึงแล้วพี่ได้จำหมดเลยนะแต่ตัวกูไม่จำได้หายหมดละเอ้ยแต่ไม่จำได้เราเดาว่าไม่จำได้มันเดาไม่ดีอย่างเนาะโอเคโอ้มาดูกูไม่เนี่ยกูเนี่ยกูพี่เนี่ยกูเนี่ยเฮ้ยเดี๋ยวนะเนาะกูเลี้ยงไม่กูเลี้ยงกูไม่อันเนี่ยกูเนี่ย เอ้ากูเขาที่เขาดาวเดือดพี่ดำหมดละพี่จำมาเนี่ยแกอะไรเช่นน่ะเจอก่อนเนี่ยนะเนาะเอ้ยรู้ว่ากูหนีมาดีแล้วใครเอารูปพี่ดาวมองมาดีแล้วเอารูปพี่ดาวไว้กูเนี่ยไปอยู่แล้วเนี่ยอะไรดูดีนั่นแหละเอารูปพี่ดาวไปหมดละพี่ไปเอ้าดีกูไม่ชั่งได้ดีไปรู้ดาวดีเนี่ยเนี่ยพี่ไม่ใช่เขาอยู่ด้วยเอ้ยใช่เปล่าเอ้าดูละไม่รู้หนีมาจริงแกพี่อะไรหาบ้าหรือเปล่า รูปีเนี่ยดูมีดูมีดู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 ด
နှွားတွေနဲ့ကိုနဲ့ဟုတ်တော့လားနော်မှန်ပါဗျာကိုရဲ့အပေးယူလုပ်နေရတဲ့သူတွေနဲ့ကိုနဲ့ဟုတ်တော့လားနော်မှန်ပါအဲကိုကိုရောင်းလိုက်တဲ့သူနဲ့ကိုနဲ့ကိုကိုဝယ်လိုက်တဲ့သူနဲ့ကိုနဲ့အကုန်လုံးကသူတွေကဆက်ဆံများအဲ့ဆက်ဆံရေးပါမပြေလည်ရတယ်လည်းပဲတပြိုးမဟုတ်တမျိုးနဲ့တော့ဖြစ်တယ်မဟုတ်လားဖြစ်ကြတာဗျာဒီမှာအဲတမျိုးမဟုတ်တမျိုးဖြစ်တယ်အဲ့တမျိုးမဟုတ်တမျိုးလည်းပြဒါလူလူချင်းမလို့လူတလေတိုင်းလူဖြစ်တာဘာဖြစ်တာမှလို့ပဲအထူးဆန်းလည်းမဟုတ်ပါဘူးလေ။ဩဒီလိုဖြစ်တာရင်မဟုတ်လား။ဟုတ်ပါရဲ့။ဘာမှမဟုတ်ဘူးလို့အဲ့ဖြစ်တာ။ဘာမှမဟုတ်ဘူးလေ။အဲ့ဒါတကယ်ဒုက္ခပဲနော်။ဟုတ်ပါရဲ့။အဲ့ဒုက္ခကိုဘာမှမဟုတ်ဘူးလို့သိပြီလို့ဆင်းနေဒုက္ခမှန်ကိုမသိတော့တာလို့ကိုလည်းပြောရတော့မှာပဲမဟုတ်လား။ဟုတ်ပါရဲ့။ဟုတ်တယ်ဒုက္ခမှန်ကိုမသိတော့လား။အဲ့ဒါတွေကမသိတာ။ဒုက္ခကမသိတော့ဆိုဒီဆိုင်သားဝယ်ဒီဆိုင်ကခရဟုတ်တပတ်တည်းလည်းပဲကဲကျွတ်ကျွတ်နော်ပြကျင်တာမဟုတ်ဘူးပြောကျင်တာလည်းမဟုတ်ဘူးလို့ဆိုဒီလိုတွေတော့ဘောလို့ဟုတ်ကဲ့ဒါလေးနဲ့ပြထားပြရအောင်ဟုတ်လားအဲ့ဒါဒုက္ခပဲဒုက္ခပဲကဲဆက်တော့အဲ့လိုရဒီဆိုင်ကလည်းပဲအဲဒီလိုသူမွယ်လာရင်သူမွယ်သူကြရင်ဟောဒီလိုဖြစ်တာဟုတ်လားနော်ပြစ်ပါသူကလည်းမဟုတ်ဘူးကွာကျန်တဲ့လူတွေကမှတော့လူရလည်းပဲတစ်ခါတော့တလေကြီးရအောင်လားဟုတ်ကဲ့လေကြီးတာဆိုတဲ့အခါကျတော့ဒီလူနဲ့ကောင်းရင်ဒီလူနဲ့ပေါင်းလိုက်ဒီလိုမကောင်းဘူးဆိုရင်ဒီလိုနဲ့တစ်ခါတွဲလိုက်ရအောင်ဟုတ်လားနော်ဟုတ်တယ်ဟုတ်တယ်ကဲအဲ့လိုဖြစ်သွားတော့အဲ့ဒါကိုကဒုက္ခတော့ဟုတ်လားဟုတ်တယ်ဗျာသူကအဲ့ဒုက္ခကိုဒုက္ခလို့လည်းမသိဘူးရနော်ဟုတ်ပါ့မယ်ဥစ္စာမရှိတာဟိုဆင်းရဲတာဒုက္ခလို့ပဲသူကထင်ရတာဟဲ့အဲ့ဒါထင်တာပဲအဲ့ဒါတော့ဒါလူချင်းလူရဲ့ဆိုတဲ့အနေအထားမျိုးကသိမသိသေးဘူးလူချင်းလူရဲ့အပြေလဲတဲ့ဖြစ်ရကနေပြီးတော့ဆက်လိုက်လို့ရှင်ကတော့တကယ်ငွေကြေးတနာမရှိတာစီကိုလည်းရောက်တော့တာမဟုတ်လားဟုတ်ပါတယ်ဩအဲ့ငွေကြေးတနာမရှိတာစီအထိရောက်ပြီလို့ဆိုရင်တော့ဖြင့်သူတော်တော်ကိုဆင်းရဲသွားပြီလို့ပြောကြတော့ပါเนาะဟုတ်ပါတယ်အဲ့လောက်ကြပါပဲသူတို့ဆင်းရဲပြီတော့တော့တို့ကသူများလို့မရှိဘူးရှိကုန်ရှိဘူးစားစရာတော့တို့ကလုံလောက်အောင်မရှိဘူးဟုတ်တော့လားเนาะသူစားကြတာလည်းပဲစားရဖို့ရတော့မလွယ်ဘူးနဲ့အဲ့လိုမျိုးကြပါတာလည်းအတန်ရန်ဒုက္ခလို့သိတာเนาะဟုတ်တယ်ဗျာဘာတော်တောင်းတဲ့တောင်းရိုက်ကြတာမဟုတ်ကြတာအဖြစ်အထိမရောက်သေးရင်ဒုက္ခလို့သိမသိသေးဘူးကွာနော်ဟုတ်ပါဗျာလူများရလို့နေနေပဲလို့လည်းရံဖြစ်ကြပြီစင်ရိုက်ကြဘုရားကြီးလည်းဖြစ်တာမဟုတ်လားဖြစ်ကြတာပေါ့ဗျအဲ့လိုရဲ့ညီကောင်မောင်တွေလည်းရိုက်တာဗုဒ္ဓဖြစ်ဖြစ်မှာပဲနော်ဟုတ်တယ်အဲ့လိုဖြစ်ပြီလို့ဆိုရင်တော့တကယ်တော့ဒီတဲ့ဒုက္ခဆိုတာဘာလဲနော်ဟုတ်ပါတယ်အဲ့တောင်းတဲ့တောင်းတရားနဲ့နေနေတရားတဲ့နဲ့နေနေသူပစ္စည်းကိုကိုလိုချင်တယ်ဗောနော်ဟုတ်ပါသူကြီးကိုလိုချင်နေဆင်းတော့အဲသူကလည်းငါမပြီးနေတော့ဘူးပေါ့နော်တင်ပါအဲဆူကြပါဆိုညို့တော့ခုဟိုရဲ့တော့ကြော်အေးဟိုကြော်ဦးဟိုပါဟုတ်ပါအောင်ကြော်ပါလေ
ไอ้ช้างส่งยาจุดดูสิเลยลาเนี่ยดูมีหมาหรือเปล่าอะไรอย่างเงี้ยดูน่ะไม่ได้เข้าเนาะไม่ได้พามีหมาสลับว่าไอ้ตัวเด็กเล็กตัวเล็กสิเขาลงห้องเลยสิมีไม่สิเข้าเนาะตัวดูเอลูเด็กกวาดดีกว่าเลยสวยเลยดูไอ้เด็กนิ่มๆอยู่หน้าบ่อยอ่ะดีกว่าเขาไอ้เอลูเอลูเด็ก ตัวน้าอยู่กับโคราหรือเปล่าครับแต่ประตูโคราสัตว์ตัวที่ที่เอลูดูมันเบี้ยวหัวตัวใช่ไหมเข้าเนาะใช่ไหมไอ้ตัวนี้จะเราขยับไอ้ลูกชีเลตโตตัวอะไรบ้างนะเจ้าตาใช่ไหมเพื่อทำลูกเราสังเกตว่าเบี้ยวชาลาควาบอะไรใช่ไหมไอ้ลูกเบี้ยวอะไรไอ้ลูกยันเนาะใช่ไหมโคราลูกยันมีละฮะโคราลูกยันมีละโคราลูกยันมีละอ๋อไอ้ลูกเนาะเบี้ยวได้ชาลาแบบว่าเนี่ยเบี้ยวได้ขยับ อ่าคือน้าชีพีด้วยลาบยาดีจีมาหูดีด้วยลาบที่มาหูลาหูลาสาระกาลเป็นที่มาหรอกว่าเดี๋ยวเราเท่าไรลาลาบอกคุ้มเนี่ยชีลาดีเนี่ยชีลาสาระเอาเนาะใช่ไหมแต่เนี่ยตัวที่เป็นหมดแต่ละเดียวโอ้ยแต่หมดแต่เวลาที่หนูดูหนูได้ยังไงชีลาหูไปว่าเนาะใช่ไหมเขาลูกว่าเราแต่ดูไม่ยูไม่ยูรอบบ่ใช่ไหมยูจะดูลูกเทน่าบ่เนาะใช่ไหมแต่แกคุยลูกว่า ไอ้ขยะดูเลยสุดท้ายวิญญาณเดินลามหกหูเลือดสามยี่หลุดเทียนอะไรขยะตัวอะไรเนี่ยดูเลยลุลุ่นอีกวะเนาะใช่ไหมอเมริกาเนี่ยเบลเพ็กเนี่ยสุขุมชาวยอดานเขาอยู่ไอ้ดูโอ้โหดูอะไรขนาดนั้นแต่ไอ้เราคนนี้เลยเราไม่ทักกันตัวเลยไหมโอ้ดูเอลูกสาวดีเลยขยะว่าขนาดไหนเนี่ยวะเนาะ ว่าแค่ไหนนี่เราเนาะว่าแค่ไหนนี่เลยขยะเลยไม่รู้เลยวิธีดูเนี่ยคนเนี่ยเสียใจเลยยาดีดอกเลยเนาะไอ้ลูกมีว่าอะไรดูข่าวลูกดีอะพ่อหลานลูกเนาะเฮ้ยเดี๋ยวลูกมีว่าเราลุงสงดูข่าวเนาะที่มาตรงหมดที่มาตรงดูข่าวเนาะแต่ก็เลยไอ้ลูกดูข่าวมีว่าอะไรเว้ยบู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 เราหน้าเรียลเลยเชี่ยวมันเนาะเชี่ยวมันเนาะเชี่ยวมันว่าอะไรแต่ก็เลยไอ้ดูข่าวมีว่ากูตาลูกเรียดูข่าวลูกเทียนเนี่ยพี่เนาะไปดูดูให้ต
ก็ไม่ได้ใช่หรอกล่ะพ่อล่ะครับครับแต่คือว่าลูเนี่ยก็เพียงเพียงแต่ว่าเนี่ยกูตาเพียงแต่ว่าเนี่ยเลยเว้ยอาศัยบริเวณเดียวเราเลยเดียวเนี่ยเดียวกันเลยไม่ได้ไปขับพี่จ๋าล่ะพ่อล่ะลูเนี่ยก็กงว่าเมียเราเดือดขับพี่เนี่ยอาศัยบริเวณเนี่ยเว้ยแต่กี่ลูลูลูไม่ยากวะเนาะเอาแต่เนี่ยเอาแต่กี่ลูลูไม่ยากสมบูรณ์ไปเลยทำไม่จ้าจ้าวะเนาะใช่ไหมทีนี้เราเอริฮาวอยู่รูปยาเนี่ยเราลูริฮาเอลูพิธามก้าวมาอูเอลูพิธาคือเดียวเนี่ยเดียวฮะกูอูไม่เอาไหนโน่เนี่ยพี่กูเรียนตั้งจ้าละพี่รู้บ่เนาะเอลูเชื่อมีอันนี้เนี่ยใครเชื่อมีเนี่ยจะไปทำพิธีพิวีอะไรกูตั้งจ้าละไม่รู้บ่เนาะ ไอ้ตาจาราเลยเป็นยังไงมาๆชินนี่แหละลูกไม่ชื่อหรอกไม่ชื่อหรอกเนี่ยไอ้ลูกก็เลยลูกก็ยิ้มช่างเหรอเนาะยิ้มช่างวะเนาะโอ้ไอ้ลูกมันยิ้มช่างหน้าจีโก้เฮ้พี่อาเนี่ยพี่รอตู่ตู่วีกันละอ่างานที่มันยิ้มช่างหน้าเราเพี้ยเปล่ากูเปล่ามาเปล่าไหนเนี่ยนี่แหละกูจามันไก่มาบ่เนาะยิ้มมาเนี่ยคู่งานตัวเด็กพี่เด็ก ตัวแต่สี่ย่าได้ลูกเช่นเดียวกันเลยเว้ยตัวเพียงเงาออกมาเนี่ยมันรู้เลยเว้ยนิยมีมันนี่บ้างวะเนาะใช่ไหมเนี่ยเดี๋ยวจะดูเช็ดดาวเช็ดดาวเนาะเช็ดดาวตัวเองกูยิ้มสาจีวะเนี่ยเอาไปเลยเอ้ยงาเลยเอ็งลูกโอชูเนี่ยอะไรตัวเองเนาะงาโอชูตาเลยยาเล่ไม่เอาไว้เนี่ยเนาะเช็ดเสียอยู่หมดละเนาะเช็ดเสียอยู่หมดตัวเราเสียรู้ว่าเป็นในใจเนี่ยตัวเราเนาะใช่ไหมเป็นในใจเนี่ยเขาใส่เดียเป็นอ่ะโชคดีหลับยาตลาดต
ไอ้ลูกผิดแต่ซื้อแต่เนี่ยมาล่ะชุบมาล่ะเออเนาะตั้วมาบ่ตั้วมาบ่เออตะเกรือเปียนจุตัวคาเรอชุบเนี่ยมาเนี่ยสิเสร็จเสียอยู่เนาะครับชุบวันดีเนาะเว้ยชุบวันดีเนี่ยหายิกูเลิกเนี่ยเลยเนาะชุบนี่มาတော့เลยบ่รู้หรอกเนาะเนี่ยมาครับไอ้ชุบนี่ดาอีเสร็จแล้วแกไอ้เรากูไม่คันอ่ะเว้ยน่ะซ่าไล่တော့ ဟုတ်တယ်ဟုတ်တယ်ကိုဝဲစားသလောက်လည်းမကဘူးကုန်တယ်ပေါ့နော်ဟုတ်တယ်ဗျာဟုတ်ဘုရားဆေးဝယ်လိုက်ဟောအားသေးကိုဝယ်လိုက်ပေါ့ဟုတ်တယ်ဗျာမျိုးကြီးဝယ်လိုက်နဲ့
เออเนี่ยกูจะเนี่ยได้เมียเนี่ยพี่กันล่ะยาสิดาบ่หมอกูเนี่ยจ้องน่ะบ่ล่ะจ้องน่ะบ่ครับแกไอ้หลูจ้องเนี่ยคือลูกอายุบ่เนาะใช่มั้ยอะเดเนี่ยเลยจ้องแล้วพี่ทําอยู่ตัวจะรู้ตัวแล้วลูกอัดเดียวสิเลยล่ะเนาะใช่มั้ยเออลูกอ่ะอะเลยหลูบ่ดูไว้มาแหละใช่มั้ยเออดูไว้มาแหละครับเนี่ยดูไว้มาไข่ได้เนาะแล้วว่าล่ะว่าแต่ตัวลูกอายุหลูจะตีเนี่ยหุ๊ดเด้ตู้ทวนท่าล่ะเบ้อมา โอ้เน็ตเลยลูกกูไม่ชื่อวะเหรอเต็มมาเหรอเออลูกอายเลยเลยกว่าเนี่ยกว่าบ่ฮู้เลยกูเนี่ยจุดว่าไอ้เลยกว่าอยู่แฟ่ๆไปเลยตั้วอ่ะโอ้ยอ่ะเนาะใช่มั้ยไอ้ลูกนี่ลูกตีอ่ะวะเหรอเต็มมาตะวันเลยจောက်ลาไปมาเลยไผ่กันเนี่ยอ่ะล่ะไผ่กันเนี่ยเนี่ยไปตีบ้าดว่าเว้ยเนาะใช่มั้ยเออดูไม่มาแล้วเลยเว้ยไปเลยเต็มๆๆๆครับเนาะใช่มั้ยเออไอ้ลูกชื่อแต่ด้วย ลูเนี่ยเปียวเสร็จเนาะอ้าจ๋าเลยอ่ะเนาะไปเลยอ้าจ๋ากูเลิกเนี่ยเมียนมาเลยไม่ติชုံวันไม่ติบ่อ่ะเนาะครับไอ้คือเราจุดโตพุทธพญาก็ตู้อ่ะโหไม่รู้ว่าบ่เปียผู้ตู้เลิกตาบ่ตู้อุ้งชุบตาบ่ครับใช่มั้ยตู้ชุบแต่ด้วยลูนี่ยิ่ยนเนี่ยมาบ่ล่ะถูกต้องว่าจุ๊บสวยเนเน่จี้เลยดิล่ะใช่มั้ยเออจุ๊บพอมีนี้ถ่าเนี่ยด้วยเอ๊ะ ถ้าเพิ่นเตียรี่ฮ้อล่ะเลยอ่ะเนาะงารู้ตอกกูไล่นี่จ้ะได้ตูนี่ปู่ดูนี่เมียเอ่อปังกันยะเลยบ่เต็มมาครับไอ้ลูกจี้ไล่ได้คาจ้ะรอมีดาสุนี่มีดาสุนี่อไล่ตายี้อ่ะบ่ล่ะเนาะเต็มมาครับจี้ได้กาอุบาโตเอ่อขะเหมียวโตแลเอ่อผิดแต่ตูขะเหมียวโตมีดาสุนี่สุดแล้วเนดแล้วเต็มมาอุบาโตจ่ออู้โตแล้วจ่ออู้โตมีดาสุนี่ไปโลเนดแล้ว เนี่ยมาครับจ้ะจ้ะโซ่ห่าโหลเออไอ้หลูนี่เนี่ยน่ะบ่ครับเนาะแต่ว่าตะเกเรตุญญาหลูโหก้องสงปี้สงมีเนี่ยล่ะล่ะถ้าเราเนี่ยเราไม่รู้บ่ครับเต็มมาครับไอ้หลูเนี่ยไม่รู้หรอกโหตรุตะเนี่ยตอกเปี่ยวเนาะนี่ล่ะเยบ่เนาะเต็มมาครับคือว่าตอกเปี่ยวสีตาตรงโหถ้าตั่วได้คราวแล้วดีอี้เมียนเลยอ่ะเว้ย เอ้าหลูမျိုးလေးပြရတဲ့ခါကျတော့ဩဒါဆိုရင်လဲတို့လဲတောတာအပါနာပေါ့เนาะတင်ပါဗျာတို့နားတဲ့တော့ဝင်ထားတာပဲပေါ့ဟုတ်ပါဗျာအဲ့နားတဲ့ဝင်ထားတဲ့ဟာကိုအပြစ်ဝင်ထားတာအတိုင်းခါတယ်တိုင်းနာတယ်ဖြစ်တည်နေအောင်เนาะတို့ဘယ်လိုနိုင်ရသေးဘူးပေါ့เนาะတင်ပါဗျာအဲ့အဲ့လိုမျိုးလေးပြရတဲ့တော့ဩဒီလိုဆိုရင်လဲကိုလောက်တာဟာကိုစားဖို့အတွက်ကြီးတယ်မဟုတ်ပဲပေါ့เนาะတင
ไอ้ลูกมีเนี่ยจะดูไม่เข้าไปบ่ยาเนาะตุ๊ดๆหลุดตาดิหาผิดท้อน่ะดิด้วยอ่ะบ่ยาเอ๊ะสามีโหลนี่น่ะบ่เนาะผิดท้อน่ะเว้ยไอ้ลูกมีโหลนี่แหละจะตุ๊ดเสียเนี่ยตุ๊ดๆเสียแล้วเว้ยจะด้วยเผียแล้วเว้ยตุ๊ดเผียบ่ผิดขึ้นอ่ะได้อยู่เอาชุบเนี่ยสุตุ๊ดดิโลไว้ตัดตาไว้บ่ล่ะตัดแค่มาบ่เนี่ยตัดได้ขาจะดูบาเมียนแล้วสินะลูกรีอูนี่หาดิเนี่ยใช่มั้ยลูกรีนาดิหาดิเนี่ยใช่มั้ย ลูกนี่ขาได้เนี่ยเนี่ยใช่มั้ยลูกนี่หนาได้ขาได้เนี่ยเนี่ยใช่มั้ยลูกนี่ขาลูกนี่ชี้เนี่ยหาได้เนี่ยเนี่ยแล้วสอลูกโอลูนาลูเตยะฮั่นแล้วเสร็จนมัยจีเลบาแล้วรู้จักบ่ล่ะใช่มั้ยยะฮั่นก็เลยยะฮั่นสาแล้วตะมะนาบ่เนาะใช่มั้ยตะมะนาเมียนน่ะแล้วตู้อเมียนแท้มาชี้นี่แล้วนมัยลูกนี่อะต้องบ่จะนี่กูโทรไปแล้วเมียนน่ะบ่ยาเนาะถูกป่ะเนี่ยตู้เนี่ยเอาชุบหมู่ออกมาเนี่ยตาเนี่ย ดูลูกลูกเหลิมมาสิโบยอ่ะอุชุบได้หาริยะเหลิมมาจ๋าล่ะดิบ่ยาดาริมีมีสิเนาะหลูนี่โอนี่ล่ะนานี่ล่ะหาดีเนี่ยนะเพราะว่าสิตั้วกะหลูนี่ไอ้หลูผิดเนี่ยเนี่ยเนี่ยขาจ๋าเนาะถ้าตุตาบ่แม้นบ่ล่ะเอาป่ะเนี่ยตุลุตาบ่มาผิดเว้ยเนี่ยเลิกนี่แหละสอตุไสตาบ่ผิดเว้ยเนี่ยดีเป็นเนี่ยเพียงผิดเนี่ยแหละสอแล้วกันเนาะ อ่าดีซ่ามาสู้ดีแล้วไม่ดีอู้ซ่ามาสู้อู้แล้วไม่อู้หึดตัวล่ะเนาะใช่มั้ยอยั่วซ่ามาสู้อยั่วก็ละก็บ่ฮู้เสยเนาะบ่ลุกตาเนาะถูกป่ะเนี่ยกูจิตันนี่อีลุกน่ะบ่ฮู้ล่ะถูกป่ะเนี่ยเออดูไอ้วุจิตันนี่ดูบ่ลุกขึ้นเนาะเว้ยผิดไปแล้วเอ๊ะถ้าเสยเนาะลูกด้วยถ้าก้องซุงเตียมันกูอยากชาไปอ่ะมั้ยกูเตียมันงาแล้วไม่ติดอูเออพี่เอางาတော့กูโหลမျိုးหลุเนี่ยมันนี่แหละยางแหละ เราไปกันละตอนแรกมาไปเตี่ยวแท้หนีไปแล้วล่ะชาတော့อสูแล้วตู่ตั้วถั่วดาบ่ล่ะถูกป่ะเนี่ย
เออเราจะดูดีที่ชาจะมีอะไรอย่างเนาะใช่ไหมครับจะดูพยาวกว่าอย่างเนาะใช่ไหมครับเออจะดูพยาวบาบาบาพยาวมาไม่หกูหรอกไม่หลุดเนาะหกูครับเออที่แกจะรอดูรู้เออโชคดีโชคดีดูโชคดีหากาโชคดีได้เป็นรอมันดูจริงจริงครับผิดผู้ตัวไหนกันทุกชาจะยินดีลาบ่เนาะใช่ไหมครับยินดีเป็นยูสินะถ้าเราผิดผู้ถูกเลยกันละ อุจจาระมาอุจจาระมันงูระบ่เนาะเอาวะเนี่ยอะไรสุดๆโดชูมาเอามานาไปหาเลยหรือถ้าดูพี่เอาไปลองเลยสินะเออคุณรู้เนี่ยเราไม่เลยเนี่ยอุจจาระดูพี่เนี่ยเราไม่เลยเนี่ยแต่ว่าหน้าพี่เนี่ยเว้ยว่าไปตรวจยาชาเราถูกแล้วตรวจเท่าไหร่ล่ะเอาวะเนี่ยไอ้ที่พี่กูจะดูพี่อาจจะมีกูมีอะไรพี่อะไร เมียนโกเมียนจีมาหางาเล่าตัวเล่าแต่งาเล่าตาเพียงบางวันพี่ชงนี่เราให้รู้พี่อาลูกแกกูกูชงวันนั้นตึงมันดีอะไรมาล่ะมันดีจังหวะเนี้ยเออเล่าพี่อาจีอาเล่าเนี่ยเราเว้ยเนาะเอาวะเนี้ยเล่าพี่อาจีอาเล่าเนี่ยวิเออชงเราไปชงเราเปลี่ยนจีอาไปหาเปลี่ยนไปเลยตึงมันดีอยู่หรอล่ะใช่ไหมเนี้ยมันดีอะไรที่เราไม่ได้หาไปเราหัวเนี้ยไม่เที่ยวเปลี่ยนเลยเที่ยวเนี้ยไม่เที่ยวเปลี่ยนเลยเราเชื่อชีดอะไรเนาะใช่ไหม เออเลยแต่ยังเลยเราไม่เนี่ยเราไม่เราแต่ยังเลยตัวเด็กไม่เนี่ยฮะสิเนาะโอ้ท่าเรือเราหันใจเลยสามีเราเนี่ยไม่ใช่ท่านยาเราเลยแต่เราคู่กูหันใจเราเลยจังหวะเนาะเข้าไปเลยเนี่ยแล้วก็ยี่หันใจเราจังหวะเราไปดูมาด่าชาเลยชาพูดใจเราไม่เข้าหูเนาะเข้าไปเลยไอ้จุดดูบูธาเราตะเคียนกูดูไอ้จุดชาเลยดูไอ้ยาเนาะใช่ไหมเนี่ยไอ้รู้ไอ้จุดดูเลยว่าจี้ยามาเนี่ยจี้ยามาไม่รู้ลูกบ้าเนี่ยเลย เขาเนาะใช่ไหมตู้เนี่ยลูกอาเบาเนี่ยลูกเอ๋ยเนาะเขาเนี่ยไอ้ดูเนี่ยลูกเบาเนี่ยอะไรกูเอ๋ยงาประตูเนี่ยเสียงเบาเลยเนาะไปลูกเชื่อประตูเนี่ยเสียงเนาะเสียงอะไรไปลูกเชื่อเด้ประตูเนี่ยเสียงเนาะงานนี่ไทยนายยะงาเอาเลยตัวไปลูกยี่เมียนี่เด้งาแล้วตัวไปลูกยี่เมียนี่เด้เสียงตาเราเพี้ยแต่เราโก้ไม่ได้มันยาเพี้ยนี่เลยลูกเทียบลูกเอ๋ยเนาะเข้าไปเลยเนี่ยเขาเอ๋ยลูกมันเชื่อของเราหนี้กูเนี่ยเอ๋ย
ตะคาเรกูปีเลเนี่ยวะเนาะใช่มั้ยครับกูดาปีเลหนีเนาะกูเนี่ยบ้องอะไรอยู่อ่ะเลยเวปีเลย่ามาครับเนาะถูกป่ะกูก็อดอยปีเลเอาบ้องเนาะหนีเลยดูก็หนีจนโหลหนีเลยสิเนาะทําไก่อู้อ่ะเนาะใช่มั้ยครับเออลูกพี่อ่ะมาเลยเจ้าเนาะกูก็อย่างดูแลก็มาวะเนาะก็มาป่ะครับเอ้อ กูก็บ่กล้าลงหรอกกูดาวอนิแค่เดะลูกสาวดาบ่ฮู้ไหนบ่อูเนาะครับกูเว้ยลูกเว้ยเปียวพอล่ะเอ้อลูกสวยจ้ะจ้ะรออายุโดพะยาไอ้ลั้นนี่ชาบาตะแกนเอาทุ่งไปจ้ะรอบาแต่25กูนี่ก็นี่ดอถอยดา35นี่จ้ะมาตูไอ้เตียเอาย่าดอล่ะครับเนี่ยเนาะใช่มั้ยโหเลยเว้ย อันนี้ก็สาธิตันตารามเว้ยอ่ะอะไรอย่างล่ะนี่เนาะโอ้วุฒันเตียโอ้ที่มาที่ไปเลยเอาดอกอ่ะครับเออไอ้วุฒันเตียโอ้ตันเตียมันไม่รู้หรอกครับครับเออไม่ติได้ขนาดนั้นตันเตียสรว่าบ่ว่าล่ะลูกบ่ตองบ่ว่าตัวต้อมมาบ่อะไรตันเตียบ่นะไม่รู้ทีน่ะบ่ล่ะครับครับเด้อเอ้อน่ะกูอ่ะจะตู่ตลอดกูกูไม่จับมาจับ ก็เนี่ยล่ะเว้ยเนาะถูกป่ะเนี่ยมาจ้ะล่ะไอ้ตะเมียตีไล่ตากูอ่ะเลยทุกข์ตลอดกูยิ้มอยู่อ่ะอ่าตะเมียตีอ่ะตะเมียเสร็จเนี่ยแลนี่เลยอะเราอายุไม่ใช่หรอกโอเคโอเคมาคันซ่าเราอะไรดิโอ้โหนี่ชินน่ะจ่อแล้วสิคุยก่อนมั้ยคุยพี่กูไหนมาตอบพี่เนี่ยเดี๋ยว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 เดี๋ย